지금 여기는 어디입니까? 또 그래 또 받으러 왔어. 오셨다. 오. 보시나? 차에 들어가냐? 나중에 그다음에 아니 뭐 다음에 뭐 받으러 갈 건데? 기절. 기저귀? 이건 주소 찍어야 돼. 얘는 그냥 자 지금 뭐를 얻은 겁니까? 젖병소독기랑 신생아 카시트. 아 젖병소독기 침대가 다 그냥 나눔입니까? 상금? 네. 아, 나눔을 받으셨군요. 자, 이제 다음 장소는 기저귀 받으러 가야 됩니다. 기저귀? 신생아 기저귀. 신생아. 알겠습니다. 여기다 주소고. 아 주소 언급하면 안 돼. 그러면 안 돼요. 편집해야 됩니다. 보여주십시오 그냥 나한테. 아 알겠습니다. 일단 네. 한번 끊어가겠습니다.